నా దగ్గరికి చాలామంది తల్లిదండ్రులు వాళ్ళ పిల్లల్ని తీసుకొచ్చి అంటూ ఉంటారు, బాబు 2 రోజులుగా జలుబు దగ్గు ఉందండి, లేదా మోషన్స్ ఉన్నాయండి, పళ్ళు వస్తున్నాయేమో చూడండి అని చెప్తూ ఉంటారు. అలాగే చాలామందికి ఇంట్లోనే పిల్లలకి ఎప్పుడైనా జ్వరం కానీ జలుబు కానీ వచ్చినప్పుడు, ముఖ్యంగా ఈ 6 నెలల నుంచి 2 ఏళ్ల వయసు పిల్లలు, వాళ్ళకి ఏ జలుబు దగ్గు వచ్చినా లేదా విరేచనాలైనా కూడాను పళ్ళు వస్తున్నాయేమో, ఇది కామనేలే, దీనికి పెద్దగా మందులు అవసరం లేదు అని పెద్దవాళ్ళు అనడం కూడాను చూస్తూ ఉంటాము. కానీ నిజం చెప్పాలంటే పిల్లలకి ఈ 6 నెలల నుంచి 2 ఏళ్ల వరకు కూడాను ఎక్కువగా కింద పాకుతూ ఉంటారు, నడుస్తూ ఉంటారు, ప్రతి వస్తువుని నోట్లో పెట్టుకుంటూ ఉంటారు. ఇవన్నీ ఇట్లా చేయడం వల్ల వాళ్ళకి ఈ ఇన్ఫెక్షన్లు వచ్చే అవకాశం ఎక్కువ. అంటే మన చుట్టూ ఎన్నో బ్యాక్టీరియాలు, వైరస్లు ఉంటాయి. అవి అన్నీ నోట్లో వెళ్ళి కడుపులోకి వెళ్ళడం వల్ల విరేచనాలు కావడము లేదా జలుబు దగ్గులు రావడం అనేది ఉంటుంది. అంతే తప్పిస్తే పళ్ళ వల్ల కాదు. ఎందుకంటే ఇదే సమయంలో దాదాపు మనకి చిన్నపిల్లలకి పళ్ళు కూడాను 6 నెలల నుంచి 2 ఏళ్ల మధ్యలోనే వస్తూ ఉంటాయి. అయితే దీనికి దానికి లింక్ ఉందని అనుకోవడమే తప్పిస్తే ఈ పళ్ళు రావడానికి, ఈ జలుబు దగ్గులు, విరేచనాలు రావడానికి ఏమాత్రం సంబంధం లేదు.